안녕하세요, 트랩 오랜드입니다. 오랜만에 인사를 드리는 것 같아요. 새로운 신상품 하나를 소개시켜 드리려고 왔는데요. 어떤 제품이냐면, 자, 바로 보여드릴게요. 짠! 요 가방입니다. 트래시백이라고도 하고 쓰레기 가방이라고 하는데요. 보시면 이렇게 일반 캠핑 갔다 오셨을 때 냄새나는 뭐 음식 쓰레기라든지 일반 쓰레기 비에 젖었을 때나 그런 것들 차 안에 두기 좀 힘들었을 때 이 큰 배낭에 넣고 넣고 이제 차 외부에 달아 쓰는 이제 가방이라 보시면 돼요. 그래서 보통은 트렁크 이쪽으로 한번 보시면 랭글러처럼 뒤에 타이어가 있거나 아니면 픽업 트럭처럼 적재함이 있을 때 그 뒤에 매달아 두는 걸로 이제 외국에서도 많이 쓰는 오버랜딩 아이템이라 보시면 돼요. 그래서 제가 한번 바로 설치를 해 볼게요. 우선은 가방 디자인이 이렇게 멜빵으로 되어 있습니다. 되어 있는데 보시면 이렇게 아주 두꺼운 헤비듀티 메탈 버클로 되어 있어서 단단히 잡아주고요. 요 스트랩 또한 아주 튼튼하게 두껍게 되어 있습니다. 그리고 이렇게 보시면 이렇게 디자인 되어 있는 걸 보실 수 있어요. 보시면 안쪽에도 이렇게 다 한 번 더 보강이 되어 있기 때문에 터지지가 않고 쭉 늘려서 사용할 수도 있죠. 아주 길게 이렇게 되어 있습니다. 자, 한번 장착을 해보고 연결해 볼게요. 만약 타이어 이렇게 걸면 옆으로 빠지겠죠. 그래서 기본 구성품에 중간 잡아주는 스트랩이 하나 더 있으니까요. 한번 연결을 해 보겠습니다. 바로 찍어. 바로 내리고 한쪽을 연결해 주시고 그 다음에 반대편도 좀 푸셔가지고 당기셔서 끼워주시면 돼요. 자, 이 상태에서 매달렸죠? 그 다음에 가운데 버클 이렇게 껴주시면 됩니다. 끼워주시고 수평은 뭐 그때그때 봐주셔도 되니까 껴주시고 이렇게 하신 다음에 동일한 방법으로 이렇게 해서 껴주시면 돼요. 자, 이렇게 보시면 잘 보시나요? 네. 따가지 않게 잘 맞춰 수평을 맞춰 이렇게 걸어주시면 끝입니다. 설치는 아주 간단하고요. 우선은 이렇게 기본적으로 핸들형 손잡이가 하나 있고 바깥에서 보시면 그 다음에 가방에 야광 반사띠가 있습니다. 이게 있는 이유는 뒷 차량에 반사가 돼서 야간에 어두울 때나 해서 이 차가 있다는 걸 보여주기 위함이고요. 여기서 조금 더 당기셔가지고 위로 이렇게 매면 이렇게 올라가기도 하니까 그건 편할 때 해주시면 되고 지금 설명이니까 잘 보시면 될 거예요. 그리고 원단은 폴리 600D 옥스퍼드, 가장 많이 쓰이는 아웃도어 전용 원단이시라면 보면 돼요. 수명도 좀 길고 튼튼해서 가격도 대정적이고 더 많이 찾는 방식입니다. 그래서 옆면 이쪽에서 보시면 많이 쓰시는 몰리 패널 이 옆에 들어있습니다. 하나 둘 세 줄이 들어있고요. 그 다음에 메쉬 가방, 완전히 젖었을 때나 냄새나는 것들 넣으셔도 되고, 그 다음에 앞쪽에도 동일하게 메쉬 주머니가 한쪽, 그 다음에 보시면 이쪽에도 두 개 들어있습니다. 옆에도 당연히 몰리 기능할 수 있는 세 가지 줄 들어있어서 카라비너 같은 거 동시에 걸고 드시면 돼요. 자, 여는 방법을 보여드릴게요. 똑같이 빼주시고 이렇게 젖히면 됩니다. 지금 예시록에 에어캡 큰 거 하나 넣어놨어요. 보시면 저희가 예상한 100리터 좀 넘을 것 같은데 그냥 다양하게 이만큼 여셔가지고 빼주시면 됩니다. 보이시죠? 이만한 거. 그리고 네. 안쪽을 한번 보시면 이 정도 엄청난 사이즈입니다. 마대자루 한번 넣어봤어요. 안에 쪽에 보이시도록. 그래서 공간이 크기 때문에 이만큼 빼주시면 되고 또 빼볼게요. 자, 바닥에 보이시죠? 여기 보면 중간에 아일렛 홀이 있어가지고 물이 빠지게끔, 네, 물이 고여도 아래로 빠지게끔 되어 있습니다. 그리고 한 번 더 완충제가 되어 있기 때문에 바닥에 원단이 아니라 폼이 들어가 있어요. 그래서 바닥에 좀 무거운 하중을 버틸 수 있게끔 아래쪽에 완충제 역할을 하기 때문에 좀 튼튼한 쓰레기 아주 무거운 것들 넣으셔도 되고 물 빠짐이 있다 이렇게 보시면 돼요. 그리고 요거는 쉽게 말해 생활 방수 기능이기 때문에 완전 방수보다는 그냥 단순히 젖은 것들 이렇게 넣으시면 간단하게 쓰실 수 있으실 거예요. 픽업 트럭 같은 경우는 뒤에 적재함도 있고 하니까
바로 사용하셔서 매다시면 되고, 이렇게 당겨 주셔가지고 쭉 매다시면 돼요. 그 다음에 다시 한번 내리시고 편하고 부담 없이 막 쓰시면 됩니다. 쓰레기 같은 거 냄새 나는 것들, 차 안에 두기 힘든 것들, 그런 거 이렇게 하셔가지고 매단 다음에 넣어주시면 돼요. 간단하죠? 사용법은. 또 이렇게 대용량 트래시백, 외국에선 트래시백이라고 우리나라에서 스봉백 가방, 뭐 이렇게 다양한 용어로 불리기도 하니까요. 편하게 사용하시면 될 것 같아요. 가격도 대중적인 가격이라서 뭐 10만원 넘지 않는 가격대로 측정될 예정이니까요. 편하게 달고, 가셨던 곳은 꼭 깨끗하게 들어오셔가지고 캠핑을 즐기셨으면 좋을 것 같아요. 그래야 다음 분들도 다닐 수가 있으니까. 이렇게 오늘 오버랜딩 쓰레기 봉투 가방 제품 설명이었습니다. 정식 제품명은 저희가 앞으로 바뀔 수도 있으니까요. 그거 참고해 주시고, 이런 가방이 새롭게 출시한다 보시면 될 것 같습니다.